사이커스의 위더 스탑이었습니다. 박수 부탁드릴게요. 네. 감사합니다. 예. 아니 저기 어떻게 우리 기념사진을 한번 찍고 가야지. 맞아. 어떻게 들으셨는지. 예. 歌もダンスも横でこうやってアイドルをこんな近い距離で見れることなんてないので、すごいなと思いました。キレとかもかっこよかったです。 네, 마이크 올려주세요. 우리 통역. 네. 네. K-pop 아이돌을 이렇게 가까이 본 게 처음이라서 네. 노래도 댄스도 너무 멋있고 되게 네. 잘 봤습니다. 네, 좋습니다. 잘했다 잘했다. 아니 사진 한번 찍으면 안 될까요? 같이 우리가 예, 같이 한번 찍고 예, 뭐 매니저분 오시지 않았을까요? 이렇게 오진 않았을 거예요. 자, 사진 한번 찍어줘요. 우리 사이커스랑 또 함께 사실 그 여러 가지 좋은 음악적으로 좋은 일들은 또 예? 저희 네. 사진 찍고 나서 네. 부탁할 것. 또 있어? 뭐예요? 말씀해 보세요. 네. 어. 저희 이번 위던스탑에 어. 귀여운 안무 포인트가 있는데 네네네. 저희가 사실 굉장한 팬이거든요. 도미역과의 예. 그래서 그 짧게나마 저희 안무의 이 귀여운 부분을 같이 해주실 수 있는지 한 번만. 그래요. 頑張ります。 괜찮아요. 좋습니다. 그럼 먼저 배울까요? 어떻게 하는 거예요? 아래도 잘 맛있다. 네. 먼저 챌린지를 그러면 할까요? 그래 좋아요. 그럼 도미역과의 아이가 이렇게 율동하는 모습이 어떻게? 네네네. 오케이. 자, 어떤 한번을? 그래서 손을 이렇게 들어. 네. 1, 2, 3, 4, 5, 6, 7, 와라 해주시면 됩니다. 오케이. 간단하네 아주. 네. 좋습니다. 자, 음악 나와 가운데로 그러면 또 네, 이렇게 센터로 보시고 자, 한번 잘 리드해서 한번 보도록 할게요. 5, 6, 7, 8 Break it down, break it down, break it down, break it down, 와라. 감사합니다. 그 자세 그대로 한번 사진 한번 찍을게요. 예, 그대로 한번. 예. 자, 같이. 자, 이렇게 찍는 것 같아. 자, 뭐 음악적으로 사실 좋은 협업이 좀 많이 이루어지면 좋을 것 같아요. 네, 포즈 하나 바꿔서 포즈 바꿔서. 이번에 이 포인트 포즈가 있는데 네네네네. 이 포즈 해주실 수 있어요. 오케이. 아래도 잘 먹었다. 오케이, 좋습니다. 자. 둘, 셋. 네, 우리 바쁜 시간 찾아와서 우리 사이커스에게도 다시 한번 큰 박수 부탁드리겠습니다. 감사합니다. 고맙습니다. 사이커스 땡큐. 고마워요. 나중에 봐요. 감사합니다. 네. 감사합니다. 더욱더 큰 가수가 되세요. 파이팅 응원할게요. 네. 동역하이 부탁드리겠습니다. 자, 이제 날이 좀 감사합니다. 지금 뚝딱이 PD 바로 구독하란 말이야. 뭐해 지금 빨리 구독해.